愛去尞，故所𠊎所有个行程全部就安排在飯店肚，甚至哦，𠊎乜有一個做功課，網友有講，因為加荷屋啊，佢係獨立个空調系統，就係講𠊎毋會受到其他人个影響。恁仔其實相對來講係較康健个，係，𠊎還當當為大自家準備共樣个嘴掩仔，恁仔就有，係，有一種旅行社个感受，輕輕鬆鬆啊，附近又有兜个博物館啊，還講步道啦，就算 一日行程。 無，無，愛3日。 愛3日。 用爬个。 飯店愛3日啊。 無啦無啦，該當時應該愛待2日，因為該當時你還有在飯店裡肚搞麼个桌遊，有兜个室內个行程，係，無錯無錯。故所該當時啊，𠊎就當當去到該个北投加荷屋尞。 還做得行个北投，還做得行个陽明山，係無？ 還有那個北投博物館。 無錯。 圖書館啊。 係，簡簡單單。 他說全台北最漂亮的那一個。 對，全台北最漂亮的圖書館，全台北最靚个孫仔，渡最得人惜个阿婆去。 後面剪掉。 好，謝謝。 後面剪掉。 後面的部分麻煩製作人讓佢剪開。 一定會剪的。 𠊎尋个這間台中吼，非常大个villa。哎喲，該villa就兩層樓，還有自家个泅水池哦。單淨係該洗身間哦，就浴室哦，係有30坪咧。 有這麼大做什麼？ 一間哦，一間30坪。 哎呀，到底會走一圈哦，要3天呢。 你 30坪，你的腿有多短？ 就係因為villa底背肚啊，麼个都做得搞啊，譬如講你做得唱歌啊，還有剛剛講的桌遊乜有啊，所以真正非常个輕鬆，還做得泅水啊，就係因為底背肚麼个都有啊，所以佢一隻暗晡个錢真正當貴哦，佢一晚差不多萬零塊哦。 該係美嗎？ 沒有打折嗎？ 有打折，打折以後，差原價差不多2萬左右。該時候𠊎妹還當當去前台問講啊，你這一隻暗晡幾多錢哦？佢講啊，1萬零哦。然後我媽就說，哦，用到這隻來有真正就賺到哦。 後尾啊，基本上就減 退。像𠊎自家疫情期間吼，𠊎就會去選當多大自然个所在，比方講𠊎最遠就去到火燒島啊，還有台東這兜位个，因為這兜个所在就倚山倚海嘛，吼，故所你去外背時節又毋使戴嘴掩仔，就會哦，當輕鬆个感覺。 該當時外背就乜會戴嘴掩仔。 係哦，這個追溯期還在嗎？ 𠊎記得，上次𠊎有戴，上次 騎歐多拜个時節。無，你那時候就無戴个啦。 嘿，嘿，因為你就騎歐多拜嘛，吼，所以騎歐多拜个時節就無戴个嘴掩仔啦，嘿，因為較會知道，在大自然當中做得呼吸新鮮空氣。 該無人看到啦。 嘿，無該時節毋使戴个啦。 就係講， 後期啦，後期啦， 好，後期就講，假使人家順風無人个所在，你做得，還講你係去外背，好闊个所在，係毋使戴嘴掩仔？ 我就是大自然女孩啊。 哦，謝謝，這個也剪掉。 在疫情个期間吼，該本來愛500箍、600箍个，甚至該3000箍个餐廳啊，該在疫情个期間，該價數直接剁一半，啊，閣會推出麼个啊，99箍个防疫飯包。啊，佢乜愛做生理嘛，該生活啊，因為疫情忒久了啦。 真緊這種了錢都該做，就算了錢無愛做，因為佢驚假設了錢𠊎無推銷，過忒疫情過後，𠊎歸間店無人咧。完全毋記得，還有這間店啊， 係無？所以恁仔，𠊎正在疫情期間還在賺錢。 恁多便宜。 愛分享，愛分享。 從九州，該北九州，愛到長崎愛仰般去呢？就對買个套票，就坐該新幹線，係無錯。該新幹線來回哦，1擺可能就愛幾萬箍仔。𠊎講幾萬箍仔係講日幣啦。可是你買个套票，你做得可能5日，共樣幾萬箍仔，共樣个錢，但係呢，你做得去當多擺，故所當非常的划算。 酸奶粉，就是日本推廣大使就交給。 𠊎想到還有一件當好笑个事情，就係𠊎想講長崎恁遠，應該台灣人當少吧？無，當好笑。𠊎該央時去該U開頭个買衫，𠊎想講啊，無台灣人，無台灣人，一轉啊過去，就聽到一隻婦人家問厥老公講，哎，若个褲啊著幾多號？就聽著當熟事个聲音。 爸爸嗎？ 無啦，係閨蜜。 該時疫情正過嘛，所以呢，𠊎旅行社一定愛推動大家煞煞出去搞啊。但是𠊎兜公司哦，係有跨年時有推出當優惠、當便宜个泰國自由行。哦，該時呢係，𠊎有招過大家啊，你有無去啊？所以𠊎兜係招到麼儕呢？招到𠊎兜阿忠哥，哎喲，還有我們的甜甜，還有我們的娟姐，該時𠊎兜四儕共下去泰國哦。𠊎摎大家講，真係，這係𠊎第一擺去泰國，乜係第一擺去國外自由行，乜係第一擺在國外跨年。 乜係第一擺摎阿忠哥睡。 無睡共眠床好無？ 睡，係共下睡，共隻房間，無共眠床。係。 可是𠊎食過梅花座，真是非常非常讚的。 那餐廳真的好大。 做麼个？ 真的啊，因為啊，像有兜个餐廳，佢味緒就當重嘛，比如講火鍋店啦，還係講燒烤店啦。啊，假使咧，係疫情期間愛坐梅花座个話，你就毋使哦，佔共下在該食啊，啊，你就做得坐到較擺勢咧啊，順後還做得放麼个卡棒啊，甚至哦，你火鍋个菜啊，無細義點忒多，又毋使哦，趕緊在該煮，啊就放，恁樣放，哦，凊彩𠊎放就當讚著啊，甚至啊，坐高鐵啊，坐火車啦，啊，順後又毋使驚吼，哎喲，𠊎坐到个味緒當重啊，愛仰結煞，一儕人个錢就做得享受兩儕人个味耶。哦，講到𠊎就想愛轉到該疫情期間。 轉趟最鬧熱該種。 係啊，真係。 今天會不會有一些故事？ 好啦，可能佢自家想法个啦。 這個𠊎毋敢講哦。你有看到佢面有麼个意思？ 麼个意思？ 𠊎講你个卡棒挺發。 哦。毋過講到疫情期間，還有一個就係大家絕對做毋得無食風嘴啊，對吧？係。嘴閹咩？ 哦，嘴閹。 啥意思？你還當好帶嘴閹咩？ 無無無無無，一點啊，𠊎知道應該來查一下。哎喲，𠊎有一隻計畫，就係講吼，逐年个新年个時節，跨年个時節，𠊎一定愛去到外國看天花炮，看煙火。毋過就係美國咯，𠊎無去過。因為美國啦，佢係全球最時尚、最潮流个代表。還講𠊎驚怕哪年哦，𠊎正經登上了時代廣場的電視牆，𠊎先去場勘一下。𠊎驚怕講哦，我被登上了，我都還不知道在哪裡。不能笑哦，正經哦。 沒有可能啦。 謝謝你幫我接話，真的，我真的幫你接話。 終身成就獎的時候， 係喏。 你就吊鼓吼，分佢放1秒鐘啊。 1秒鐘就當貴喏。 你愛來吊鼓，𠊎無愛哦，先莫操心。 啊，佢就離開了呢。 終身成就獎，這代表好離開了，高興了。 𠊎剛剛想像个畫面係恁樣啦。 哦，終身貢獻獎哈，貢獻獎，嘛做得啦， 做得啦，好啦。 你在討論我的後事嗎？ 𠊎當想愛去芬蘭，因為𠊎就係12月24號生日的小朋友。 你愛請聖誕老公嗎？ 無，因為𠊎頭擺个時節，正經有寫信仔分該聖誕阿公，就在芬蘭該位个聖誕村嘛，吼。故所𠊎一直對該位有一個就很夢幻想像个感覺，著著著。還過𠊎看2022年个一個報導調查，佢就係最幸福个國家。係，故所𠊎就想講，係講疫情來个話，𠊎係講困在這個城市裡面，我也覺得我甘願。 無，有可能你去了以後吼，就拉低他的心。 無幸福啊。 無可能，會更較幸福咯。對，故所𠊎就當想 你講个，係𠊎自家想愛講。該疫情个分擔可能幸福指數呢，10分滿分分擔，該片係8.9分，一下去哦，完全變1.8。 毋會啦，佢自備5顆星星。 那我有5顆星星。 馬上加5分。 對，對，對。 那開始走的。 若係講國外，𠊎當想去个，無係關島啊，帛琉啊，無係 馬爾地夫，馬爾地夫。 Okinawa，毋過Okinawa去過。帛琉。係，我真的很想去馬爾地夫。 你們只會問我嘞。 毋會啦，毋過該片真係當好，因為𠊎當中意，該你若係疫情又來咧，該時去到該片毋會有人，你打開門係海，無係，該出門打開係海，行出去你係做得去海底个。 無東西好食又做得去捕。 係啊，還做得釣魚啊，該水池。無事，做得自家毋會啦。係因為該片，該海有一種，還有一種治癒的感覺，我可以聽海的聲音。這時候， 是聽海哭的聲音。 聽海的聲音，不用聽他哭。因為聽到海的聲音，心情是會。 該應該聲音哦，做海脣、海肚吼，海脣吼，千萬毋好講笑話哦，會海嘯。 好怕。總共有哦，實在哦，勇敢殺哦。 真的嗎？ 你有五顆星星是不是？給你五顆星星。 謝謝，謝謝。 後生大聲公， 有話大聲講。